สิพาคุณผู้ชมไปเบิ่งภารกิจของท่านรองนายกโสภณค่ะ เมื่อวานนี้เพิ่นไปเปิดงาน ธาตุสถิตในดวงใจไทยนิรันดร์ งานต้อนรับและเลี้ยงอาหารช้างสุรินทร์ ประจำปี 2568 ส่งเสริมซอฟต์พาวเวอร์ วิถีสุรินทร์สู่สายตาโลก โดยโต๊ะจีนยาวกว่า 400 เมตร และก็ช้างกว่า 200 เชือกค่ะ บรรยากาศที่ลานอนุสาวรีย์พระยาสุรินทร์ภักดีศรีณรงค์ จางวาง จังหวัดสุรินทร์ นายโสภณ ซาร่ำ รองนายกรัฐมนตรี เป็นประธานเปิดงาน ธาตุสถิตในดวงใจไทยนิรันดร์ งานต้อนรับและเลี้ยงอาหารช้างสุรินทร์ ประจำปี 2568 โดยมีนายจำเริญ แหวนเพชร รองผู้ว่าราชการจังหวัด รักษาราชการแทนผู้ว่าราชการจังหวัดสุรินทร์ พร้อมด้วยรองผู้ว่าราชการจังหวัดสุรินทร์ ข้าราชการ ศาล ทหาร ตำรวจ หัวหน้าส่วนราชการ นักท่องเที่ยว บ่ว่าสิเป็นชาวไทยและก็ชาวต่างชาติ เข้าร่วมพิธีอย่างคับคั่งค่ะ ภายในงานนะคะ ก็มีขบวนแห่ช้างรอบเมือง เริ่มแห่จากสถานีรถไฟสุรินทร์ จนฮอดอนุสาวรีย์พระยาสุรินทร์ภักดีศรีณรงค์ จางวาง และก็นี่ล่ะค่ะ การต้อนรับและก็เลี้ยงอาหารช้างสุรินทร์ ประจำปี 2568 ปีนี้ก็คึกคักหลาย โต๊ะจีนนี่เพิ่นบอกว่ายาวกว่า 400 เมตร แล้วก็มีน้องช้างเข้าร่วมกว่า 200 เชือก แสดงให้เห็นถึงวิถีชีวิตของชาวสุรินทร์ ความผูกพันระหว่างคนกับช้าง ซึ่งเป็นเอกลักษณ์ของจังหวัดนั่นเอง ท่านรองนายกรัฐมนตรีนะคะ เพิ่นก็บอกว่าจังหวัดสุรินทร์นี่เป็นเมืองแห่งมนต์เสน่ห์ งานต้อนรับและก็เลี้ยงอาหารช้างสุรินทร์ ประจำปี 2568 นี่ หรือที่เฮาฮู้จักกันก็คือ ชื่อว่าโต๊ะจีนช้างที่ใหญ่ที่สุดในโลก เพิ่นบอกว่าจัดขึ้นอยู่ที่ดินแดนแห่งความศรัทธา ความผูกพันระหว่างคนกับช้างแห่งนี้ เพิ่นบอกว่ามื้อนี้เป็นมื้อสำคัญที่สิได้ร่วมเป็นสักขีพยานในมรดกทางวัฒนธรรมอันล้ำค่าของจังหวัดสุรินทร์ ซึ่งสืบทอดจากบรรพบุรุษชาวกูยหรือว่าคนเลี้ยงช้างมาอย่างยาวนาน เพิ่นก็ยังบอกอีกนะคะว่า การเลี้ยงอาหารช้างที่ทุกคนได้เห็นน่ะ บ่แม่นแค่เพียงการนำผลไม้และก็อาหารต่างๆ มาจัดเลี้ยงเท่านั้น แต่เป็นการแสดงออกถึงความฮัก ความเคารพ ความกตัญญูของชาวสุรินทร์ที่มีต่อช้าง ซึ่งถือเป็นสัตว์คู่บ้านคู่เมืองของชาติไทย แล้วก็เป็นส่วนหนึ่งของครอบครัวที่ซ่อยเหลือเกื้อกูลกันมาตั้งแต่อดีต จึงเป็นโอกาสที่ดีที่ได้แสดงให้โลกเห็นว่า วิถีชีวิตของคนกับช้างที่อยู่ร่วมกันมานี่อย่างกลมกลืน พร้อมเพิ่นก็ยังได้ชื่นชมความน่าฮัก ความแสนฮู้ และความยิ่งใหญ่สง่างามของช้างกว่า 200 เชือก ที่มา รวมโตกันอยู่สถานที่หม่องนี้ เพิ่นเว้าแบบนี้เลยค่ะ เพิ่นก็ประทับอกประทับใจหลาย นักท่องเที่ยวก็คึกคักหลายคือกันค่ะ เดี๋ยวช่วงเช้านี้สิเป็นพิธีเปิด ซึ่งเพิ่นก็สิเป็นประธานในการเปิดงาน คุณผู้ชมก็สามารถติดตามการถ่ายทอดสดได้ทางแฟนเพจของสำนักประชาสัมพันธ์ที่ 2 กรมประชาสัมพันธ์ หรือว่าทางเพจของกรมประชาสัมพันธ์นำคือกันค่ะ